స్కాంద పురాణాంతర్గత కార్తీక పురాణము 5వ అధ్యాయము. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. వనభోజన మహత్యం. శ్రీ వశిష్ఠుల వారు జనక మహారాజునకు దీపారాధన మహత్యం వినిపించిన తరువాత వనభోజన మహత్యాన్ని చెప్పడం ప్రారంభించారు. రాజేంద్ర, కార్తీక మాసంలో పురుషుడు గాని స్త్రీ గాని తాము చేసుకున్న పాపాలు పోవటం కొరకు కార్తీక వ్రతాన్ని ఆచరించాలి. కార్తీక మాసంలో శ్రీమన్నారాయణ సన్నిధానములో గీతను చదివినట్లయితే అటువంటి వారి పుణ్యము ఎన్నటికీ తరిగిపోదు. కార్తీక మాసంలో దామోదరుని భక్తిపూర్వకముగా తులసిమాలలతో అలంకరించిన వారి పాపాలు పాము కుబుసం విడిచినట్లు తొలగిపోయి వైకుంఠాన్ని పొంది శ్రీమన్నారాయణ సన్నిధిలో ఆనందామృతాన్ని గ్రోలువాడవుతాడు. కార్తీక మాసంలో కేశవుని సన్నిధానంలో శ్రీమద్భగవద్గీత యందలి విభూది యోగం, విశ్వరూపయోగం, భక్తి యోగం ఎవరైతే పఠిస్తారో వారు భగవత్ స్వరూపులు అవుతారు. జనక, కార్తీక పురాణాన్ని కార్తీక మాసంలో శ్రీమన్నారాయణుని సంబంధమైన దేవాలయంలో చదవాలి. ఆ విధంగా చదవటానికి అవకాశం లేని వాళ్ళు అధమం ఒక శ్లోకాన్ని కానీ శ్లోక పాదాన్ని కానీ చదివినట్లయితే వాడన్ని విధాలైన పాపకర్మల నుండి విముక్తుడవుతాడు. కార్తీక మాసంలో వనభోజనం చాలా పవిత్రమైనది ఇత్యాదిగా చెప్పబడి ఉండటం వల్ల వనభోజనం చేయడం వలన సకల పాపాలు తొలగిపోయి విష్ణులోకం పొందుతారు. జపం చేసేటప్పుడు కానీ హోమం చేసేటప్పుడు కానీ దేవతార్చన సమయంలో కానీ భోజన సమయంలో కానీ పితృతర్పణం చేసే వేళ కానీ చండాలుడు, భ్రష్టులు, శూద్రుడు, సూతకం గలవాళ్ళు మొదలైన వాళ్ళ మాటలు వినడం వలన కలిగే దోషాలు కార్తీక వనభోజనం చేయడం వలన తొలగిపోతాయి. అనేక విధాలైన వృక్షాలతో కూడిన వనంలో ఉసిరి చెట్టు నీడను సాలగ్రామంలో ఉన్న లోకపూజ్యులైన మహావిష్ణువునకు యథావిధిగా పూజించి శక్తి కొలది బ్రాహ్మణ సమారాధన చేసి వనభోజనం చేయాలి. ఈ విధముగా కార్తీక మాసంలో వనభోజనం ఎవడు చేస్తాడో, పురాణం కార్తీక మహత్యం వింటాడో వాడు బ్రాహ్మణ పుత్రుడు హీన జన్మ నుండి తప్పించుకున్న విధంగా సకల పాపాల నుండి రక్షించబడతాడు అని వశిష్ఠుల వారు చెప్పగా జనక మహారాజు కుతూహలంతో, మునీంద్ర, ఆ బ్రాహ్మణ పుత్రుడెవరు? వాడు చేసిన పాపం ఏమిటి? వాడు ఏ విధంగా ముక్తి పొందాడో వివరించమని ప్రార్థిస్తున్నామన్నాడు. దయార్ద్ర హృదయుడైన వశిష్ఠుల వారు మందహాసం చేస్తూ జనక మహారాజుకు ఆ ద్విజపుత్రుని కథ వినిపించసాగారు. చిరంజీవి, కావేరీ నది తీరంలో ఒక అగ్రహారం ఉంది. అక్కడ వేదాంగ వేదములు చదివిన దేవశర్మ అనే భూసురుడుండేవాడు. వాని కుమారుడు దుష్ప్రవర్తనకు లోనై చేయరాని పనులు చేస్తూ ఉంటే సహించలేక దేవశర్మ తన కుమారుని మందలించి, నాయనా, కోపం పాపానికి మూలం. భక్ష్యాభక్ష నివేచన లేకపోవటం, దుర్జన సహవాసం, అసత్య సంభాషణలు మొదలైనవన్నీ ఘోర నరకాన్ని కలిగిస్తాయి. జరిగిందేదో జరిగిపోయింది. ఇక మీదటనైనా జాగ్రత్తగా వ్యవహరించు. చేసిన పాపాలు పోవటానికి సూక్ష్మ మార్గం చెబుతాను విను. కార్తీక మాసంలో స్నానం చేసి విష్ణు భగవానుని పూజించి తులసిమాలను శ్రీమన్నారాయణునికి సమర్పించు. ఆ విధంగా నీవు చేసినట్లయితే నీవు చేసిన పాపాలన్నీ పరిహరింపబడతాయి అని బోధించాడు. రోగపీడితునకు మదవస్తురాలు సహించని విధంగా తండ్రి చేసిన హితోపదేశం వారికి నచ్చలేదు. కోపంతో, కార్తీక వ్రతం ఒకటి ఉందా? దానిని నేను చేయాలా? ఎందుకు చేయాలి? నా ఇష్టం, నేను చేయను అని ఖచ్చితంగా చెప్పివేశాడు. తన కుమారుడే తనను తిరస్కరించటంతో దేవశర్మ కోపం హద్దులు దాటింది. కన్నులు ఎర్రబడ్డాయి. కోపానికి లోనైన వాళ్ళు ముందు వెనుక ఆలోచించలేరు. ఆ సమయంలో స్వపర భేదాలు కూడా తెలియవు. ఆ కోపంలో తన కుమారుడనే విషయాన్ని పట్టించుకోకుండా ఓరి అడవిలోనున్న మ్రాణుతొర్రలో మూషికంగా బ్రతుకు అని శపించాడు. మూషికకు మోక్షప్రాప్తి. దేవశర్మ శక్తి సామర్థ్యాలు, వాక్శుద్ధి అతని కుమారుడు అప్పుడప్పుడు గమనిస్తూనే ఉన్నాడు. అహంభావం వలన, అసత్యం వలన, అవివేకం వలన, దుర్జన సహవాస ఫలితం వలన ఆవేశంగా మాట్లాడి శాపానికి గురి అయ్యాడు.
తన తప్పు తాను తెలుసుకుని పశ్చాత్తాపంతో శాప విముక్తిని ప్రసాదించమని తండ్రిని ప్రార్థించాడు. దేవశర్మ శాంతచిత్తంతో జరిగిన దానిని గమనించి బుద్ధి కర్మానుసారిణి అనుకుని, వత్స, నీవెప్పుడు కార్తీక మహత్యం వింటావో అప్పుడు నీకు శాప విముక్తి కలుగుతుందని చెప్పాడు. తండ్రి ఇచ్చిన శాపం వలన ఆ బ్రాహ్మణ కుమారుడు గజారణ్యంలో ఉన్న ఒక మర్రి చెట్టు తొర్రలో ఎలుక రూపంలో నివసింపసాగాడు. కొంతకాలం గడిచిన తర్వాత విశ్వామిత్ర మునీంద్రులు శిష్య సమేతంగా వనభోజనార్థం గజారణ్యానికి వచ్చి కార్తీక స్నానం చేసుకుని ఆ చెట్టు కింద శ్రీమన్నారాయణుని ఆరాధించి పురాణ పఠనం చేశాడు. దయలేనివాడును, పాపానికి ప్రతిరూపమైన వాడును, ప్రాణహింస చేస్తూ జీవించేవాడును అయిన బోయవాడొకడు వేటాడుతూ అక్కడకు వచ్చాడు. సజ్జనుల దర్శనం వలన ఈప్సితాలు నెరవేరుతాయి. ఆ బోయవాడు వారిని చూడగానే పూర్వజన్మ పొందాడు. దానికి ఆ బోయవాడు ఎంతో సంతోషించి, మహానుభావ, తమ దయ వల్ల నాకు జ్ఞానోదయం అయ్యింది. దయచేసి తమరాచరించే ఈ మహత్తర కార్యక్రమం ఏమిటో వివరించుదామని కోరాడు. విశ్వామిత్రుల వారు బోయవాని కోరిక మన్నించి, నాయన, నీకిదే జ్ఞానోదయం అయ్యింది. కార్తీక మాస వ్రతం మానవులకు కీర్తినిస్తుంది. కార్తీక మాసంలో ఎవరైనా తెలియకుండానైనా స్నాన, దానం మొదలైన వాటిని చేసినట్లయితే వారు అన్ని పాపాల నుండి విముక్తులై వైకుంఠం పొందుతారు. భక్తితో కార్తీక వ్రతాన్ని చేసేవాడు జీవన్ముక్తుడవుతాడు. దీనికి ఏమాత్రం సందేహం లేదు అని సెలవిచ్చారు. విశ్వామిత్ర మహర్షి బోయవానికి చెబుతూ ఉన్న మాటలను ఆ మూషికం వింటూనే ఉంది. మహర్షి చెబుతూ ఉన్న కార్తీక మహత్యం కూడా వింది. అందువల్ల శాప విముక్తి కలిగింది. అప్పుడు ఆ ఎలుక తన యథాప్రకారకు బ్రాహ్మణ రూపాన్ని పొంది విశ్వామిత్రునకు పాదాభివందనం చేయగానే విశ్వామిత్రుల వారు ఆశ్చర్యపోయారు. బ్రాహ్మణ కుమారుడు మహర్షికి తన వృత్తాంతమంతా చెప్పి అక్కడ ఉన్న బోయవానికి కార్తీక మహత్యాన్ని వివరించమని అనుమతి తీసుకుని తన ఆశ్రమానికి వెళ్ళాడు. బోయవాడు కూడా ఆ మునీంద్రుల వలన కార్తీక మహత్యం తెలుసుకుని ఉత్తమ గతిని పొందాడు. ఈ లోకంలో ఉత్తమ గతిని పొందగోరేవాడు కార్తీక మాస మహత్యం వినాలి. దానివల్ల పుణ్యం లభిస్తుంది. అందుచేత కడుంగడు ప్రయత్నంతో కార్తీక వ్రతాన్ని ఆచరించాలి. నేను దీనిని బ్రహ్మదేవుని వలన విన్నాను అని వశిష్ఠుల వారు జనక మహారాజుకు వివరించారు. ఇది శ్రీ స్కాంద పురాణాంతర్గత కార్తీక మహత్యమందలి 5వ అధ్యాయము సంపూర్ణం.